ธิดาลาวกับตระกูลศรีวิไลจะโด่งดังไปไหน มื้อวานนี้ไทยรัฐทีวีออกข่าวตีแผ่กันอึกกระทึกครึกโครม มาเช้ามื้อนี้เห็นข่าวอีกแล้ว เป็นช่องดังเวิร์กพอยต์ ช่อง 23 ตีข่าวเกี่ยวกับน้องธิดาลาว ฮ้องเพลงส่งดวงวิญญาณพระพันปีไปขึ้นสู่ดวงสวรรค์ว่าซั่นเด้ ทักทายสวัสดี FC แฟนคลับทุกท่านกันแล้วกัน ท่านผู้ชม FC แฟนคลับ มาพบมาพ้อกันอีกคลิปหนึ่งตอนเช้าๆ หลายคนก็คงจะได้เห็นข่าวๆ แล้วล่ะ ที่เขาเจ้าแชร์กันเข้าไปที่กลุ่มบ้านโฮมฮักน้องธิดาลาว หว่างประมาณ 20 กว่านาที หลังจากที่เจบ่าวลาวเฮ็ดคลิปเฮ็ดข่าวนี่ เจบ่าวลาวเห็นแล้วมันเลื่อนผ่านบ่ได้ คันถ้าว่าเป็นช่องทีวีเก่าหั่น มื้อวานนี้เจบ่าวลาวก็คงจะบ่เฮ็ดแล้ว อันนี้เป็นช่อง 23 เป็นช่องโด่งช่องดัง เป็นช่องเบอร์ต้นๆ ของเมืองไทย เป็นช่องที่มีการสร้างการสร้างงาน มีสมาชิกลูกน้องหลายหลายช่อง หลายหลายคนที่ไปทำงานอยู่หั่น โดยเฉพาะก็ โอ้ย มีคนโด่งคนดัง มีรายการดังหลายหลายรายการอยู่ในช่อง 23 ท่านผู้ชม FC แฟนคลับ เผลอๆ คันช่องนี้ตีข่าว ช่องเพลง รายการเพลงหลายหลายรายการที่อยู่ช่องเวิร์กพอยต์ อาจจะเชิญน้องธิดาลาวไปออกรายการก็เป็นไปได้ ให้จับตาเบิ่งให้ดีก็แล้วกัน ท่านผู้ชม FC แฟนคลับ และข้อยเชื่อว่าจะบ่มีเพียงแต่สองช่องนี้จะตีแผ่ข่าวน้องธิดาลาวกับพ่อครูศรีวิไล คงจะมีอีกหลายหลายช่อง หลายหลายรายการ อาจจะสนใจดึงเข้าไปสัมภาษณ์ก็เป็นไปได้ เรื่องราวแบบนี้มันเป็นเรื่องราวที่มหัศจรรย์ มีจิตใจที่บริสุทธิ์ต่อพระองค์ท่าน แบบบ่หวังสิ่งตอบแทน แต่พระองค์ท่านกลับมอบสิ่งดีๆ กลับคืนมาให้ครอบครัวศรีวิไล โอ้โห ท่านผู้ชมเอ้ย นี่มันเหนือความคาดหมายของตระกูลศรีวิไลได๋ แต่ว่าข้อยอยากจะเว้าว่าต้องขอขอบบุญพ่อครู สมองไว คิดได้แนวใด แต่งเพลงมากระชั้นชิด ถ้าจะเอาไปเปรียบเทียบใส่เพลงของผู้อื่น อาจจะบ่ม่วน อาจจะบ่เพราะส่ำของเขา อาจจะบ่ซาบซึ้งกินใจเท่าของผู้อื่น แต่อย่าลืมว่าเนื้อในใจความมันก็สื่อถึงความหมายระหว่างสองประเทศ การผูกพัน การพัวพัน การเป็นญาติมิตรที่ดีระหว่างสองประเทศ มันจึงเฮ็ดให้เพลงเพลงนี้ถูกเอาไปตีแผ่ ถูกเอาไปเล่าข่าว อยู่เวทีของสื่อสังคมออนไลน์ เป็นช่องยูทูบ ต่อต่อ ทั้งแพลตฟอร์มแอฟฟ้า มันก็ยังบ่ท่อที่ได้ไปออกข่าวทางทีวีสองช่องใหญ่นี่ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน วินาทีเวิร์กพอยต์เล่าข่าว แล้วจึงมาพ้อกันในช่วงต่อไป หนูอยู่ประเทศไทย หนูจะเป็นเด็กดี หนูจะไม่ทำให้คนไทยเดือดร้อน และหนูจะทำตัวให้ดีๆ หนูจะทำตัวให้ดีๆ ให้สมกับที่คนไทย กับแม่หลวง แล้วก็นายหลวงให้หนูอยู่ในแผ่นดินไทยค่ะ ครับ อย่างที่น้องหยกได้เกริ่นไว้เมื่อสักครู่นะฮะ ที่จังหวัดมหาสารคามเนี่ย เขามีการน้อมรำลึกถึงสมเด็จพระพันปีหลวง ผ่านบทเพลงที่ชื่อว่าจากใจคนลาว เนื่องจากว่าก็มีคน สปป ลาวเนี่ยมาอาศัยอยู่ในแผ่นดินไทยเนี่ยนานนะครับ แล้วก็นำมาสู่เนี่ยฮะ เพลงจากใจคนลาว เพื่อน้อมรำลึกถึงสมเด็จพระพันปีหลวงครับ นี่นะครับ เสียงไพเราะมากๆ เลยนะฮะ นี่เป็นบทเพลงที่ชื่อว่าจากใจคนลาว ที่อาจารย์ภู ศรีวิไล เป็นนักร้องนักแต่งได้รังสรรค์แต่งขึ้นมา เพื่อแสดงออกถึงความอาลัยจงรักภักดี และสำนึกในพระมหากรุณาธิคุณของสมเด็จพระพันปีหลวง ผู้ทรงเป็นดั่งแม่ของแผ่นดิน อันเป็นที่เคารพรักสูงสุดของปวงชนชาวไทย และโดยมีน้องธิดาลาวศรีวิไล อายุแค่ 11 ปีนะฮะ เป็นลูกบุญธรรมของคุณอาจารย์ภูนี่นะฮะ เป็นผู้ขับร้อง แล้วทุกคนรู้สึกแนวใด หลังจากที่ได้เห็นข่าวนี้แล้ว แล้วมื้อนี้ยังจะมีหลายช่อง หลายช่องทีวี คงจะตีข่าวกันอึกกระทึกครึกโครม มันเป็นผลดีต่อน้องธิดาลาว กระแสของน้องจะบ่มีวันเลือนหายไป ทีแรกก็คิดว่าประมาณเดือน 2 เดือนก็จะกระแสตกไปแล้วว่าซั่น มันมีหลายสิ่งหลายอย่างมาเกาะมากายกัน บ่ว่าอันดับแรกก็กระแสของเฮาฝันข้ามโขง อันดับที่สองก็กระแสของพ่อดาวบ้านดอน มอบให้น้อง มอบเพลงแม่ฮันนี่ให้น้อง อันกระแสที่สามก็มานี่แหละ เพลงจากใจคนลาวเนาะ น้อมส่งถวาย พระพันปีหลวงให้ไปสู่สรวงสวรรค์ชั้นฟ้า มันเป็นเรื่องราวที่มหัศจรรย์ เจบ่าวลาวเห็นแล้วก็รู้สึกปลาบปลื้มใจแทนพ่อภูศรีวิไล นี่ มีเอฟซีแฟนคลับของน้องธิดาลาวแชร์ข่าวของอันน่ะ เวิร์กพอยต์ แล้วก็เอามาลงที่กลุ่มบ้านฮัก โฮมฮักของน้องธิดาลาว และมาเขียนว่า ขอน้อมส่งเสด็จพระองค์ท่านสู่สวรรคาลัย ด้วยบทเพลงพิเศษจากใจคนลาว ธิดาลาวศรีวิไล ช่องข่าวเวิร์กพอยต์ 23 จากใจคนลาว และข่าวไทยรัฐทีวี เบิ่งแหมท่านผู้ชม โอ้ ปัจจุบันนี้ ทั้งบ่ว่าจะเป็นคนลาวคนไทยก็ร่วมแรงร่วมใจกันผลักดันน้องธิดาลาวเต็มที่เลยเนาะ หนึ่งในนั้นก็คือเจบ่าวลาวนี่แหละ เหนียวแน่น ตั้งแต่ได้ยินเพลงฮ้องฝันข้ามโขง วินาทีนั้นเจบ่าวลาวก็เริ่มติดตามเลย เพราะชื่อคำว่าธิดาลาวมันน่าค้นหา มันน่าสนใจ ท่านผู้ชม เอฟซี แฟนคลับ เรื่องราวเหล่านี้เฮาจะเอิ้นว่ามหัศจรรย์ก็ได้ จากเด็กน้อยโนเนมคนหนึ่ง เด็กน้อยอยู่บ้านนอกคอกนา คันบ่แม่นเอิ้นว่ามหัศจรรย์ มันสิว่าแนวใด อยู่บ่อยู่พ่อภูศรีวิไลก็ไปเห็นแล้วก็ไปเอามา เอามาแล้วก็มาโด่งมาดังเปรี้ยงปัง อันนี้มหัศจรรย์ ขนาดพ่อภูก็ยังงึดยังง่อ ปั้นเด็กน้อยมานี่บ่มันจักกี่คนละ มีหลายคนละ แต่ว่าปั้นยากปั้นซา ปั้นแล้วก็บ่มีกระแส บัดน้องธิดาลาวเอามือแจะข้างก็ไปแล้ว เอามือผลักดันอย่างหนึ่งมันก็ขึ้นแหละ คือนกบินขึ้นนี่ มันง่ายต่อการปั้น เพราะน้องธิดาลาวเป็นคนมีของ เป็นคนมีความสามารถในตัวนั่นเอง เอา คลิปนี้ก็ฝากฝังกันเอาไว้อีกคลิปหนึ่งก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป มักหรือบ่มัก ก็สามารถคอมเมนต์มาแลกเปลี่ยนบทเรียนนำกันได้ สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี